ស្តីពីការងារឆ្នាំ2021និងលើកទីដៅការងារឆ្នាំ2022ពិសេសជំហានឆ្ពោះទៅកម្ពុជាគ្មានជំងឺគ្រុនចាញ់ការលុបបំបាត់ជំងឺគ្រុនចាញ់ប្រភេទ ឯកឧត្តមរដ្ឋមន្ត្រីបានលើកឡើងថារាជរដ្ឋាភិបាលកម្ពុជាបានផ្តោតការយកចិត្តទុកដាក់ខ្ពស់បំផុតលើបញ្ហាសុខភាពសាធារណៈនិងបានកំណត់បញ្ចូលទៅក្នុងក្របខណ្ឌគោលដៅអភិវឌ្ឍប្រកបដោយចីរភាពកម្ពុជាឆ្នាំ2016-2030និងលើកកម្ពស់សុខុមាលភាពរបស់មនុស្សគ្រប់រូបនិងគ្រប់វ័យរួមទាំងបញ្ចប់ការរីករាលដាលមេរោគអេដស៍ ជំងឺអរុបេងគ្រុនចាញ់ជំងឺតំបន់ត្រូពិកដែលមិនត្រូវបានយកចិត្តទុកដាក់គ្រុនឈាមគ្រុនឈីដង្កូវព្រូនជំងឺថ្លើមជំងឺឆ្លងតាមទឹកនិងជំងឺឆ្លងផ្សេងទៀតត្រឹមឆ្នាំ2030លើពីនេះសម្តេចតេជោបានប្តេជ្ញាចិត្តខ្ពស់ចូលរួមលើកកម្ពស់សុខភាពសាធារណៈទាំងក្នុងតំបន់អាស៊ីប៉ាស៊ីហ្វិកមហានុតំបន់ទន្លេមេគង្គ និងសកលលោកតាមអរិយកាពដោយផ្ដំនិងអនុម័តដាក់គោលដៅសម្រាប់ផែនការយុទ្ធសាស្ត្រជាតិលុបបំបាត់ជំងឺគ្រុនចាញ់ឆ្នាំ2011-2015ក្នុងព្រះរាជាណាចក្រកម្ពុជា ឯកឧត្តមថងខុនរដ្ឋមន្ត្រីក្រសួងទេសចរនិងជាប្រធានគណៈកម្មាធិការជាតិគ្រប់គ្រងនិងអភិវឌ្ឍសហគមន៍ទេសចរនិងអេកូទេសចរនៅថ្ងៃទី15ខែកុម្ភៈឆ្នាំ2021បានដឹកនាំក្រុមការងារដោយមានការចូលរួមពីអភិបាលអរុងខេត្តកំពង់ធំអភិបាលរងខេត្តកំពង់ឆ្នាំងតំណាងស្ថានទូតឥណ្ឌាប្រចាំកម្ពុជារួមទាំងមន្ត្រីជំនាញរបស់ក្រសួងទេសចរនិងវិស័យឯកជន ចោះជួបសំណេះសំណាលជាមួយប្រជាសហគមន៍អេកូទេសចរផាត់សណ្ដាយក្នុងភូមិសាស្រ្តខុំផាត់សណ្ដាយស្រុកកំពង់ស្វាយខេត្តកំពង់ធំគោលបំណងនៃការចោះនេះគឺដើម្បីជួយជំរុញនិងរៀបចំតំបន់អេកូទេសចរបែបធម្មជាតិមួយនេះឲ្យកាន់តែមានភាពទាក់ទាញសម្រាប់ភ្ញៀវទេសចរជាតិនិងអន្តរជាតិបន្ថែមទៀតឯកឧត្តមថងខុនបានជម្រាបជូនដល់ប្រជាសហគមន៍ថា ក្រុមការដឹកនាំរបស់រដ្ឋាភិបាលដែលមានសម្ដេចតេជោហ៊ុនសែនជាប្រមុខនិងក្រោមនយោបាយឈ្នះឈ្នះរបស់គណៈបកប្រជាជនកម្ពុជាបានធ្វើឲ្យប្រទេសមានការរីកចម្រើនជាបន្តបន្ទាប់ជាផុតពីសង្គ្រាមប្រជាពលរដ្ឋមានសិទ្ធិសេរីភាពពេញលេញនិងអាចប្រកបរបរចិញ្ចឹមជីវិតបានយ៉ាងងាយស្រួលរស់នៅបានយ៉ាងសុខសាន្តនិងមិនបារម្ភភ័យខ្លាចពីសង្គ្រាមទៀតនោះទេ ជាមួយនឹងភាពសុខសាន្តដោយសារប្រទេសជាតិមានសុខសន្តិភាពដែលជាឱកាសមួយសម្រាប់អ្នកទេសចរទាំងជាតិនិងអន្តរជាតិមកទស្សនាកំសាន្តនោះឯកឧត្តមរដ្ឋមន្ត្រីក៏បានជំរុញឲ្យប្រជាសហគមន៍ផាត់សណ្ដាយក្រៅពីការប្រកបរបរនេសាទដោយស្របច្បាប់ហើយត្រូវខិតខំរៀបចំទីតាំងរបស់ខ្លួនឲ្យបានស្អាតនិងទាក់ទាញដើម្បីបានផ្ដល់ឱកាសឲ្យភ្ញៀវទេសចរបានមកទស្សនាកំសាន្ត ដែលជាផ្នែកមួយក្នុងការជួយបង្កើនជីវភាពបានមួយផ្នែកទៀតផងដែរដើម្បីឲ្យសហគមន៍របស់ខ្លួនគួរជាទីទាក់ទាញដល់ភ្ញៀវទេសចរនោះឯកឧត្តមរដ្ឋមន្ត្រីថងខុនបានបន្ថែមថាក្រៅពីរៀបចំសហគមន៍របស់ខ្លួនឲ្យបានស្អាតហើយនោះអ្វីដែលសំខាន់នោះត្រូវខិតខំធានាឲ្យបាននូវការអភិរក្សធនធានជីវៈចម្រុះនិងធនធានធម្មជាតិក្នុងមូលដ្ឋានរបស់ខ្លួនឲ្យបានគង់វង្សដោយមិនត្រូវប្រកបរបរនេសាទត្រីដោយខុសច្បាប់ ដែលអាចនាំឲ្យបាត់បង់ពូជត្រីឬកាប់ព្រៃអេឡិចទឹកដែនជំរករបស់មច្ឆជាតិនោះឡើយតាមការបញ្ជាពីលោកយុសេងឡុងនាយកប្រតិបត្តិអង្គការសម្ព័ន្ធភាពដើម្បីអភិរក្សធនធានជលផលហៅកាត់ថាហ្វាក់បានឲ្យដឹងថាថ្មីៗនេះអង្គការហ្វាក់បានទទួលគម្រោងពីក្រសួងបរិស្ថានរបស់អាល្លឺម៉ង់ក្នុងការជួយដល់សហគមន៍អេកូទេសចរផាត់សណ្ដាយដែលមានរយៈពេល5ឆ្នាំបន្តទៀត ដែលកិច្ចចាប់ពីថ្ងៃទី5ខែសីហាឆ្នាំ2020រហូតដល់ខែកញ្ញាឆ្នាំ2023ហើយនឹងមានគម្រោងក្នុងការជួយសាងសង់ខ្សែអេកូទេសចរបណ្ដែតទឹកបើតាមគម្រោងផែនការធ្វើឡើងជាអគារចំនួន3បែបអសយុមាន2ជាន់ទន្ទឹមនឹងនេះអង្គការហ្វាក់ក៏បានផ្ដល់ជូននូវគម្រោងជាច្រើនសម្រាប់សហគមន៍ផាត់សណ្ដាយនេះដូចជាទឹកស្អាត ការគ្រប់គ្រងសំរាមការបង្កើនជីវភាពប្រជាសហគមន៍តាមរយៈបញ្ចូលសកម្មភាពអេកូទេសចរនិងការបង្កើតបណ្ដាញអេកូទេសចរបឹងទន្លេសាបជាដើមទន្ទឹមនេះស្ថានទូតឥណ្ឌាប្រចាំកម្ពុជា
có bàn bắt đầu chút nơi cầm rộng đại miên ếch tế bồn lươn chùm nôn bây đo cổ xuống tế chó nông lúc bệ bọn xã công ếch tế chó phát dần đài thân tốt nâng đo ca còn trô hai rành vật thọ bà màn 30 đô la xâm rạp ca có sáng hệ thả rời chân là xâm phón nâng ca tiện tím tế chó chùm mô kinh nụt đá cao bì ca snap nơi ca xâm nôn bộ bản thái mà rộ bò bà chết xã công phát dần đài cơ đôi chìa ông ca phát. Ai cho đóng ra bên trái thông khốn có bàn xa này ra chú môi bố rốt nơi phát xuân đại đại thả. Nâng khách khom chui chùm rốt nhau ai bên trái chùm niến. Nâng ông có phép bị bọn chui bằng cán xe và internet đo xạ cốm. Chùm rốt nhau ai ở rạp tà ba bởi chớ. Chui bắt đầu chớ đại tà tù bàn bị bọt lùm mất chết đánh. Nâng bàn xa nơi ai ảnh đía. Tạm rồi dạ sản tốt ảnh đía bởi trăm Campuchia. Chui sang sóng công phong phai mối nơi không chân học trú. Đâm bây bắt đầu chút bởi chia sẻ cốm phỏng đài. Nơi khả năng ổng ca cháu chụp xung lai xung lai nịt đá. Ai cho đâm ở đầu bàn trái thông khốn có bàn đồm dốc ổng nói chút đo bởi chia sẻ cốm ai cô tế cho phát dân đái bà màn bì rồi nế. Khả năng mà nế ta tu bàn cổ mà muối khả năng thi phi bày bẩn tía. Nâng thả vị ca bì mượn rìa. Ở bà thâm thả vị ca đo xa xa nửa sắc bà màn bạch sập nế. Khả năng mà nế ta tu bàn mùi mượn rìa. Ở bà thâm sẽ là không phát dân đài. Chùm nôn mùi liền rìa phỏng đài. Sức hát lập sắp xài của đại dạng cốm nâng ế cầu tế chó nâng đồng bàn mê cùng lứ nâng nơi đồng bàn thập bày miền cháy tại đoàn cà rây tế chó nâng phía kỳ bẹp bón bàn riêng trọng lãng nơi tế đề ca cổ xuống tế chó ngay tìm một phách hai cung phép cho năm phía bọn một phách bấy cổ mặt thập đầy phiếp ai đồng thỏng khốn rạp mắn trái cổ xuống tế chó nâng chiếc vật thiên gà nạc cao mát tì ca chết cổ rộng nâng ạ phía vật dạng cốm tế chó nâng ế cầu tế chó. Lúc trước chúm nụ, bà thiên dụ cả thân áp hệ vọt bà lạc tập hòa tế chó nâng chư bà thiên lê khá thị ca rạc thân khả nạc ca mát thị ca chít cổ rộng rộng nâng áp hệ vọt xạ cùm tế chó nâng ế cầu tế chó bàn lước làng thá. Nông ọc lạc về tế ca tế chó á diễn ca bịt ngay tì pram khai cung phép cho năm phí bôn mà phây bay nâu tì cổ rộng dụ khá cả tá bà tế ảnh đô nì dí. Á diễn bàn bà cổ rộng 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 đà xạ cùm ế cầu tế chó á diễn đà xạ cùm ế cầu tế chó chúm nôn pi nè quàm phụ chí cứ xạ cùm ế cầu tế chó xóm rộng. Có hán nâng hạt tầng tránh, nâng xạc cung ế cầu tế cho bây thôm ảnh lũng thúm nâng hạt xìm riêng. Lục chục chùm nụ, bàn bình chạy thá bàn tòa bì xe khát xà là nịt chóp, khổng ca nghe cửa xung tế cho, kỳ nạc ca mát tế ca chết, cùng rung bây lòng bài tóng, ông ca ca mê thi pháp đô bật bì sọt ảnh hộp bây chơi Campuchia, nâng xạc ca đất nôm ca rây tế cho xâm khán, vừa tu xin kết tất can xạc cung ế cầu tế cho chùm nụn prám rù miến. Sạc cùng tế cho tức lẹ tăng dũ, sạc cùng tế cho đa tà vật, nâng sạc cùng tế cho tức lẹ chạc ổng rế. Đại thất nơi đồng bàn phân hùng tế bày miền chế, khách bà vị hía, sạc cùng ế cầu tế cho có xàm sấp nơi khách rồi chế, nâng sạc cùng ế cầu tế cho xâm rắc có hán nơi khách tầng trành. Chuyên mùi khả nền ý, đảm bây rùm chân mạch đo ca áp hiệu vật vi sai ế cầu tế cho nâng tế cho sạc cùng bà cọp đòi bà sư tập hiếp nâng sạc sư tập hiếp. Ai đóng thẳng khốn, bàn chùm rùi áo ca rây tế cho bằng cán ca lụ con chọp tốt nạng cách. Tờ can sạc cùng ế cầu tế cho á diễn nâng sạc cùng nền nền ở Campuchia chùm nhiều tế cho chiết on trạ chiết ở bàn cán tờ tràn. Ai đóng thẳng khốn, bàn bắt đầu nơi ăn sát này nôm áo vi sai ế chôn bí xế cổm hôn tế cho nâng ca rây tế cho tiền ốc nông cọp khăn xa mạc cung tiếp nhạc nghề tế cho Campuchia cắt tá xa mạc cung tiếp nhạc nghề tế cho Azipasifuix bà tá nâng bàn đà nẹ riêng trọng còn chọc tu xa nạc cách ế chôn chuối bên chôn cụ đào giả cung tiền phạm đại bàn lược lăng nâng nông sạc hà xa lãn ít tự nông còn chọc tu xa nạc cách rô bạc luôn có đôi chế chuối sọp xa ở bàn tù lùm tù lý cho đó nhiều tế cho nâng xa nạc ôi phần răng ca quam trò chuối đào giả cung tam xe và rộng bác xã cung ở bàn trái ấn, đại trị ca lực tất chất đòi ca châu rùm rộng bác bệnh trị phá rốt nơi tạm mùa lực thàn. Ai đọc bà đất hôn mà này xâm phốt cổng hôn mê cô Intelligent Cambodia, thật nơi phùng việc quốc khung khóa sọc xâm rõng khai tạc kéo thường ngày tìm mập phây khai cùng phép cho năm phí bọn mập phây bầy. Chứ mùi nâng xâm mật phá ní, ai đọc hôn mà này xâm xóa cung nâng ọp ọ xa tố, ចំពោះការសម្ពោធដាក់ឲ្យដំណើរការជាផ្លូវការរបស់ក្រុមហ៊ុនមេកូអ៊ីនធែលលីជិនកម្ពុជាដែលបានធ្វើការវិនិយោគនៅកម្ពុជាជាមួយនឹងដើមទុនសរុបប្រមាណ30ពលានដុល្លារអាមេរិកបន្ថែមលើរោងចក្រសាគ្រាចំនួនជាង200ក្នុងទូទាំងខេត្តរោងចក្រដ៏ថ្មីនេះនឹងជួយជំរុញនៅសក្តានុពលរបស់ខេត្តតាកែវក្នុងការស្រូបយកឧស្សាហកម្មដែលមានតម្លៃបន្ថែមខ្ពស់ដូចជា ឧស្សាហកម្មគ្រឿងអេឡិចត្រូនិកជាដើមរោងចក្រទាំងនេះបាននឹងកំពុងបង្កើតការងារជូនដល់កម្មករនិយោជិតចំនួនជិតប្រមាណ 70,000 នាក់
đại miễn prạch nuôi sở rộp rộm màn bí rôi mà phê phạm môi liên đô la Amrik nông mùi chân nắm. Đói nít cư chìa vọt tà nạp hiếp đò lò bà xá khẳng ca rùm châm nay áp hiếp vọt sân cung sẽ tự kết Campuchia tam rạy ca bóng cát ở các cá nghĩa, ca bóng cát prạch châm nô đò bà chì chân tam mùa lột hán, nâng ca châu rùm khăn cách ca sân cung nền nìa. Ai đám bàn bình chạy thá châm nưa tục chất ở bác rộm hôn mê cô Intelligent khăn ca xâm ra chất vui ca vị nữ dụng nơi Campuchia ní. Cứ chỉ tắc tăng màn ai bà cạch bán nây đâm ná từng múc bà cọp đòi cái đầy sân khấm nây ca áp hiệu vọt có đôi chí côn đâm lây nây cả ta sốc xoắn đẹp hiếp. Nâng thay đẹp hiếp nơi Campuchia, kông ca đặc nôn bà cọp đòi cái tệ bản đất nâng chắc khâu vi sách ở rô bọc xâm đầy chú nì dụ ra mần trầy. Hãy ní có chí chúc chí mùi tiết nây ca đại chanh nơi côn yô bay rô bọc rì rật thà vị bá nơi khnông ca bà khai mù lột than ủ xa cam Campuchia bì ủ xa cam bẹp á tệ phù lạc cắm tư chí ủ xa cam đại phân phách lưu chùm niến nâng bà chạy vị chìa. អភិបាលរាជធានីភ្នំពេញជំរុញឲ្យអាជ្ញាធរខណ្ឌទាំង14និងមន្ទីរពាក់ព័ន្ធយកចិត្តទុកដាក់ខ្ពស់ក្នុងការរៀបចំសម្រាប់ធ្នាប់របៀបរៀបរយការតុបតែងនានាដើម្បីលើកសោភ័ណភាពរាជធានីភ្នំពេញឲ្យកាន់តែរីកស្រស់បំព្រងជាមួយនឹងការរក្សាសន្តិសុខឲ្យកាន់តែប្រសើរឡើងផងដែរខណៈដែលកម្ពុជានឹងធ្វើជាម្ចាស់ផ្ទះនៃការប្រកួតកីឡា SEA Games លើកទី32និងParaGames លើកទី12នាខែឧសភាឆ្នាំ2026ខាងមុខនេះ. នេះ បតាមការជំរុញរបស់ឯកឧត្តមខុនស្រេងអភិបាលរាជធានីភ្នំពេញបានធ្វើឡើងនៅក្នុងកិច្ចប្រជុំពិនិត្យនឹងការលម្អប្រព័ន្ធភ្លើងបំភ្លឺផ្លូវតាមដងផ្លូវសាធារណៈក្នុងរាជធានីភ្នំពេញសម្រាប់ព្រឹត្តិការណ៍កីឡា SEA Games អាស៊ានParaGames ឆ្នាំ2026ជាមួយអាជ្ញាធរខណ្ឌទាំង14និងមន្ទីរពាក់ព័ន្ធនានានារសៀលថ្ងៃទី20ខែកុម្ភៈឆ្នាំ2026នាសាលារាជធានីភ្នំពេញ. អាយ្យដំខុនស្រេងបានលើកឡើងថាការងាររៀបចំរាជធានីភ្នំពេញមិនមែនសម្រាប់តែនៅក្នុងតំបន់នោះទេតែជារឿងពិភពលោកដូច្នេះត្រូវអនុវត្តការងារនេះឲ្យបានល្អប្រសើរបំផុតហើយអាយ្យដំបានបញ្ជាក់ថាកន្លងមកនេះរាជធានីភ្នំពេញបានរៀបចំកិច្ចប្រជុំកម្ពុជាអាស៊ាននិងកិច្ចប្រជុំធំៗមួយចំនួនទៀតដោយទទួលបានលទ្ធផលយ៉ាងជោគជ័យបំផុតរហូតទទួលបានការកោតសរសើរពីភ្ញៀវជាតិនិងអន្តរជាតិផងដែរ. អាយ្យដំខុនស្រេងបានបន្តថានៅក្នុងព្រឹត្តិការណ៍កីឡា SEA Games អាស៊ានParaGames ឆ្នាំ2026ដែលកម្ពុជាធ្វើជាម្ចាស់ផ្ទះនៅដើមខែឧសភាខាងមុខនេះរដ្ឋបាលរាជធានីភ្នំពេញនិងអាជ្ញាធរពាក់ព័ន្ធត្រូវរួមគ្នាធ្វើការងារពាក់ព័ន្ធទាំងអស់ពិសេសធ្វើយ៉ាងណាឲ្យប្រជាពលរដ្ឋចូលរួមជាមួយគ្ានោះនឹងទទួលបានជោគជ័យនិងមោទនភាពទាំងអស់គ្នា. អាយ្យដំខុនស្រេងបានបន្ថែមទៀតថាក្នុងនាមជាម្ចាស់ផ្ទះ ក្នុងនាមជាអាជ្ញាធរកំពុងមានសមត្ថកិច្ចគ្រប់មូលដ្ឋានទាំងអស់ត្រូវតែការពារសន្តិសុខជូនកីឡាករនិងភ្ញៀវទាំងអស់ដែលបានមកស្នាក់នៅក្នុងព្រះរាជាណាចក្រកម្ពុជា. គូបញ្ជាក់ថាកិច្ចប្រជុំពិនិត្យនិងការលម្អប្រព័ន្ធភ្លើងបំភ្លឺតាមដងផ្លូវសាធារណៈក្នុងរាជធានីភ្នំពេញសម្រាប់ព្រឹត្តិការណ៍ SEA Games អាស៊ានParaGames ឆ្នាំ2026ដែលកម្ពុជាធ្វើជាម្ចាស់ផ្ទះ. ក្រសួងទេសចរបានវគ្គបណ្ដុះបណ្ដាលអ្នកវាយតម្លៃបង្គោលហូកាដើម្បីជំរុញនិរន្តរភាពនៃការបណ្ដុះបណ្ដាលបដិសណ្ឋារកិច្ចតាមបណ្ដាខេត្តភូមិភាគឦសាន. អាយ្យដំបសុខុមរដ្ឋលេខាធិការក្រសួងទេសចរនិងជាប្រធានគណៈកម្មការគ្រប់គ្រងគម្រោងហូកាតំណាងអាយ្យដំបណ្ឌិតថងខុនរដ្ឋមន្ត្រីក្រសួងទេសចររួមជាមួយប្រធានកម្មវិធីអភិវឌ្ឍជំនាញនៃអង្គការ Swisscontact បានអញ្ជើញជាអធិបតីក្នុងពិធីបើកវគ្គបណ្ដុះបណ្ដាលអ្នកវាយតម្លៃបង្គោលហូកាជំនាញការិយាល័យជួរមុខគេហកិច្ចនិងសេវាកម្មម្ហូបអាហារនិងភេសជ្ជៈសម្រាប់ខេត្តក្រចេះស្ទឹងត្រែងព្រះវិហាររតនគិរីនិងមណ្ឌលគិរី. អាយ្យដំបសុខុមបានបញ្ជាក់ថាការចូលរួមដ៏មានតម្លៃរបស់ភាគីពាក់ព័ន្ធក្នុងកម្មវិធីនេះបានបង្ហាញអំពីការរួបរួមយកចិត្តទុកដាក់លើការលើកកម្ពស់ជំនាញវិជ្ជាជីវៈទេសចរនៅកម្ពុជាការស្ដារសម្បត្តិវិជ្
nâng rùm khnìa kiêng côn nét chùm niên đại bàn trả tránh vì chùm niên vì chìa chì vẹn tế chó. Nông ông lòng phêl chúc bị bạch chùm ngư COVID-19 ao trở lọc một chấp chùm niên vì chìa chì vẹn tế chó làng vĩnh. Có đối chí ca bùng rừng bùng rịt chùm niên vì chìa chì vẹn, xong đáy thị nìa nơi cốt nập hiệp xây và cầm tế chó phóng đài. Vẹn bàn đồ bàn đào nẹ viết đồng lại bằng côn hồ cả ní. Cứ chỉ việc cùng rừng sẽ mặt tập hiệp bằng thêm đo lực rú, nẹ rú bằng cố, tạm bằng đá khẹt cố đầy cùng rốn, đang bây tự tù bàn chùm niên và chạy cả tì bằng thêm tiết, lưu cả thuở tế nâng viết đâm lại sẽ mặt tập hiệp rồi bỏ sạch khả cám kỳ viết bằng đồ bằng đá. Các vị thí ní, nâng châu rung cùng rừng đo nì ròn tập hiệp nây các bằng đồ bằng đá từ tháng ngày ả nà cốt, đào dương ai nì dây bàn thả. Một trầy bằng cô tạm khai cô đáy, nâng miễn sẽ mặt tập hiệp nách bằng đồng bằng đào và chạy kể tế phóng, nâng các phương tết sẽ mặt tập hiệp phóng, xong đáy thiên ni ở bán nơi cô nập hiệp, nâng bằng sở tập hiệp nây các bằng đồng bằng đào và đế sân thật kệch hồ cá, ở bán căn tài là ở bằng sáng làng thèm tiệt. กระทรวงอบรมยุวชนนังไกลาบารีบจอมกรรมวิธีประกวดบูฮาซับกรองประเทศบัตรการลุกบำบัดการปราบปรามบารีอิเล็กทรอนิกส์นังผลิตภัณฑ์ATPดับเบิลเลือกกุมภูกาศึกษากรรมวิธีนี้บารีบจอมล้างในสลามสุ่มศึกษากรุกศลมาเต็มชมไงตีมาเพย์ให้กุมเพชรชนะปีปอนมาเพย์ใบกัญญาจิวลีลีได้บานโจรมประกวดบันเลือกหลังท้าบารีอิเล็กทรอนิกส์เตาบานชมุ่ยราชนาประกอบโดยเพียบในประเด็ดซีวิไลนังเตะเตียงโดยบางฮันปีรูปเรียงสะอาดสะอาดโตโตงี้สรุลดะตามขลุ่นพร้อมเตียงเหม็นค
ជាមួយគ្នានេះក្រុមបេក្ខជនទាំងអស់បានស្នើសុំឲ្យអាជ្ញាធរពាក់ព័ន្ធបញ្ឈប់ការនាំចូលការចែកចាយលក់និងការផ្សព្វផ្សាយផលិតផលនេះជាពិសេសលោកអមតការផ្សព្វផ្សាយតាមប្រព័ន្ធបណ្ដាញសង្គមដើម្បីបង្ការយុវជនពីការអូសទាញឲ្យប្រើប្រាស់ផលិតផលដ៏គ្រោះថ្នាក់នេះ លោកជំទាវសឺសុជាតាអនុរដ្ឋលេខាធិការក្រសួងអប់រំយុវជនក៏ដូចជារាជរដ្ឋាភិបាលកំពុងបានទប់ស្កាត់បញ្ហានេះក៏ដោយក៏នៅតែសង្កេតឃើញមានក្រុមឈ្មួញបានប្រើប្រាស់បណ្ដាញសង្គមមាន Telegram, Facebook, YouTube ក្នុងការផ្សព្វផ្សាយលក់និងការចែកចាយបារីអេឡិចត្រូនិកនេះដែលធ្វើឲ្យយុវជនមួយចំនួនងាយនឹងប្រើប្រាស់ ដូច្នេះអ្នកពាក់ព័ន្ធពិសេសយុវជនត្រូវរួមគ្នាលុបបំបាត់បញ្ហានេះតាមរយៈការអប់រំមិត្តភក្តិនិងអ្នកនៅជិតកុំឲ្យប្រើប្រាស់ឧបករណ៍នេះយោងតាមមជ្ឈមណ្ឌលបង្ការនិងគ្រប់គ្រងជំងឺរបស់សហរដ្ឋអាមេរិក CDC បានបង្ហាញថាបារីអេឡិចត្រូនិកផ្ទុកសារធាតុបង្កគ្រោះថ្នាក់ជាច្រើនដែលអាចបង្កឲ្យមានជំងឺផ្លូវដង្ហើមរ៉ាំរ៉ៃមិនតែប៉ុណ្ណោះបារីអេឡិចត្រូនិកមានផ្ទុកនីកូទីនដែលជាសារធាតុញៀនហើយធ្វើឲ្យប៉ះពាល់ដល់ការអភិវឌ្ឍខួរក្បាលរបស់មនុស្សវ័យក្មេង វាមិនមែនជាឧបករណ៍សម្រាប់ផ្ដាច់បារីនោះទេផ្ទុយទៅវិញវាជាឧបករណ៍ដែលនាំឲ្យមនុស្សវ័យក្មេងដែលមិនធ្លាប់ប្រើប្រាស់បារីសោះឲ្យឈានទៅរកការប្រើប្រាស់បារីព្រមទាំងអាចនាំឲ្យអ្នកប្រើប្រាស់បារីអេឡិចត្រូនិកឈានទៅប្រើប្រាស់គ្រឿងញៀនផ្សេងៗទៀតទូរទស្សន៍សិកជនជាទីក្រុងព័ត៌មានជាតិដែលលោកអ្នកបានទស្សនាបាញ់មីនេះចាប់តែប៉ុណ្ណេះជាបន្តទៅទៀតនេះសូមអញ្ជើញទស្សនាព័ត៌មានអន្តរជាតិជាបន្តទៀតខ